친구 만나 반갑다고 방방 뛰는 댕댕이 2마리. 그런데 그 순간 응? 코에 뭐가 들어갔나? 강아지의 재채기는 계속되기만 하는데 이번엔 2마리가 동시에 재채기하기 시작합니다. 이 강아지뿐만 아니라 다른 강아지도 똑같은 현상을 보입니다. 왜 그러는 걸까요? 영상을 찍은 견주의 글에 따르면 너네 정말 기분 좋아서 그러는 거니? 전문가 의견에 따르면 종합적인 행동을 판단했을 때 이 강아지들은 신이 나서 재채기를 하는 게 맞다고 합니다. 신이 났을 때 흥분된 상태이기 때문에 그걸로 인해서 재채기를 할 수가 있습니다. 음식물하고 기도하고 식도를 중간해주는 후두개라고 있어요. 흥분했을 때 거기를 자극을 하면은 재채기를 할 수가 있습니다. 하지만 흥분 상태엔 늘 재채기를 할 수 있어서 재채기만으로 기분을 판단할 수 없습니다. 하는 것도 어떻게 보면 흥분하는 거니까 그거 나올 수가 있죠. 사실 재채기는 강아지의 감정보다 건강과 관련성이 높습니다. 잦은 재채기는 위험 신호일 수 있으니 그럴 땐 더욱 신경 써서 지켜보자고요.